সিলেটর গোয়াইনঘাটো ট্রিপল মার্ডারর ঘটনায় হিফজুর রহমানরে রিমান্ডো নিয়া জিকার ফুসার করার অনুমতি পাইছে পুলিশে। কোর্টে তানে 5 দিনর রিমান্ড দিছইন। রবিবার গোয়াইনঘাট আমলি কোর্টো হিফজুরর 7 দিনর রিমান্ড চাইছিলা মামলার আইওয়ে। হিয়ারিং বাদে বিচারক অঞ্জন কান্তি দাসে 5 দিনর রিমান্ড মঞ্জুর করছইন। পুলিশে জানাইছে, রবিবার বেইল 11:30টার সময় উসমানী মেডিকেলর ডাক্তর অকলে হিফজুরর রিলিজ দিছইন। বেইল 1:30টার সময় তানে হাসপাতাল থাকি আনিয়া কোর্টো তুলা অয়। কোর্টর গেছে মামলার আইও গোয়াইনঘাট থানার ইন্সপেক্টর দিলীপ কান্ত নাথে 7 দিনর রিমান্ডর দরখাস্ত করছিলা। হিয়ারিং বাদে বিচারকে 5 দিনর রিমান্ডো নেওয়ার হুকুম দিছইন। গেছে কাইল শনিবার হাসপাতাল ভর্তি থাকা অবস্থায় বউ আর দুই বাইচ্চারে মার্ডারর মামলায় হিফজুর রহমানরে অ্যারেস্ট দেখানি অইছে। গেছে বৃহস্পতিবার গোয়াইনঘাটর বিন্নাকান্দি গাঁওত দুই বাইচ্চা সহ তারার মার জবো করা লাশ মিলছিল নিজর ঘরো। আর ঘরর বেটা হিফজুররে পাওয়া গেছিল আহত অবস্থায়। এর বাদে ঘটনার আগপিছ ইনভেস্টিগেশন করিয়া পুলিশে কইরা ই ঘটনার আসল কাণ্ডারি ঘরর বেটা হিফজুর। তাইনউ দা দিয়া ছেদাইয়া মার্ডার করছইন ফুয়াতি বউ আর দুই বাইচ্চারে।